그린하우스. 포비의 전체 화면. 그린하우스에 놀러온 뽀로로와 크롱이 식물을 잘 키울 수 있게 도와주세요. 키우고 싶은 식물에 씨앗을 심어줘. 토마토, 나머지 화분에도 씨앗을 심어줘. 고추, 나머지 화분에도 옥수수. 씨앗을 뽀로로 눈금에 맞게 물을 줘. 우와, 씨앗이 제법 잘 자랐네. 영양제를 넣어 식물이 더 잘 자랄 수 있도록 해보자. 이제 열매를 따자, 크롱. 토마토를 잘 땄구나, 크롱. 고추를 잘 땄구나, 크롱. 옥수수를 잘 땄구나, 크롱. 식물 키우기 재미있지? 그럼. 한 번 더 할래? 키우고 싶은 식물에 씨앗을 심어줘. 가지, 나머지 화분에도 완두콩. 씨앗을 심어줘. 나머지 화분에도 씨앗을 심어줘. 옥수수, 뽀로로 눈금에 맞게 물을 줘. 우와, 씨앗이 제법 잘 자랐네. 영양제를 넣어 식물이 더 잘 자랄 수 있도록 해보자. 이제 열매를 따자, 크롱. 가지를 잘 땄구나, 크롱. 완두콩을 잘 땄구나, 크롱. 옥수수를 잘 땄구나, 크롱. 식물 키우기 재미있지? 그럼. 한 번 더 할래?